นายพิชยา ตุระซองครับ รองผู้ว่าราชการจังหวัดร้อยเอ็ดครับ เป็นประธานในพิธีเปิดนะครับ โครงการขับเคลื่อนการป้องกันและปราบปรามการทุจริตประจำปีงบประมาณ 2568 โดยมีนายกฤษ อัครศรีวรนะครับ หัวหน้าสำนักงานจังหวัดร้อยเอ็ด พร้อมด้วยหัวหน้าส่วนราชการและหน่วยงานที่เกี่ยวข้องเข้าร่วมในกิจกรรมเทื่อนี้ ซึ่งเป็นการส่งเสริมและก็การกระตุ้นจิตสำนึกให้แก่บุคลากรภาครัฐ ให้ได้ยึดมั่นในคุณธรรม จริยธรรม และปฏิบัติหน้าที่ตามระเบียบกฎหมายอย่างเคร่งครัด เป็นการสร้างระบบราชการที่โปร่งใส ตรวจสอบได้ และเปิดเผยข้อมูลต่อสาธารณะอย่างมีประสิทธิภาพ รวมถึงมุ่งเน้นการพัฒนาระบบการประเมินผลที่มีมาตรฐาน พร้อมทั้งการส่งเสริมบทบาทภาคประชาชน ในการมีส่วนร่วมตรวจสอบ และก็ต่อต้านการทุจริตในทุกภาคส่วน เฮ็ดให้เกิดการแลกเปลี่ยนความคิดเห็นระหว่างภาคีเครือข่าย ทั้งจากภาคราชการ ภาคการเมือง และก็ภาคธุรกิจ เพื่อเป็นการสร้างกลไกเฝ้าระวังและก็ตรวจสอบการทุจริตอย่างรอบด้านนั่นเองครับ ทั้งนี้จังหวัดร้อยเอ็ดได้มีการยกระดับการบริหารราชการแผ่นดิน ให้มีความโปร่งใส พร้อมทั้งเป็นแบบอย่างที่ดี ในการป้องกันและก็การปราบปรามการทุจริต สอดคล้องกับหลักการบริหารกิจการบ้านเมืองที่ดี ตามพระราชกฤษฎีกาปี 2546 ครับ